매다는 동사입니다. 매다의 발음은 다음과 같습니다. 매다 그리고 매다는 매어 매니처럼 활용됩니다. 매이다는 매다의 파생어입니다. 매다의 뜻은 다음과 같습니다. 1. 따로 떨어지거나 풀어지지 않도록 끈이나 줄의 두 끝을 서로 묶다. 밧줄을 매다. 신발끈을 매다. 운동화끈을 고쳐 매다. 줄을 매다. 나는 아예 풀린 신발끈을 매어 주었다. 나는 달리기 시합 전에 운동화끈을 단단히 고쳐 매는 버릇이 있다. 2. 긴띠나 끈을 몸에 두르거나 묶다. 댕기를 매다. 머리띠를 매다. 벨트를 매다. 궁대를 매다. 스카프를 매다. 안전띠를 매다. 허리띠를 매다. 발목에 매다. 허리에 매다. 나는 남편의 목에 넥타이를 매어 주었다. 선주는 스카프를 예쁘게 매고 남자친구를 만나러 갔다. 3. 없어지거나 달아나지 않도록 줄이나 끈 등으로 무엇에 묶어 놓다. 가축을 매다. 개를 매다. 말을 매다. 배를 매다. 소를 매다. 양을 매다. 죄인을 매다. 자전거를 매다. 녹근으로 매다. 동화줄로 매다. 줄으로 매다. 난간에 매다. 말투개 매다. 선착장에 매다. 외양간에 매다. 아버지는 송아지를 뒷마당 나무에 매어 놓으셨다. 태풍이 불자 어부들은 배에 닻줄을 바위에 단단히 매어 놓았다. 4. 떨어지지 않도록 끈이나 줄로 묶어 걸다. 그네를 매다. 목을 매다. 밧줄을 매다. 딸랫줄을 매다. 나무에 매다. 대들보에 매다. 누나는 마당에 딸랫줄을 매어 빨래를 널었다. 자막 제공 및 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 광고를 포함하고 있습니다.